লাগের না কি তারা, ধরো, কিতা কইতাম আর কি, বাংলাদেশে খুব একটা গরম পড়ছে না, কতদিনর মাঝে গরম নাই, গরম নাই, মানুষ বই রইছে, বই রইছে। তো আমরা এখানে খোলার পরে আর কি। হ্যালো গাইজ, আমরা বাইক এখন পার্কিং করমু, আর আমরা এখন হামাইমু গিয়া, হামাইয়া দেখাইমু, আপনারার লগে শেয়ার করমু। হ্যাঁ, হ্যালো গাইজ, আমরা এখন ভিতরে ঢুকমু, সোনার হরিণ দেখাত। ঢুকি গেছি ভিতরে অলরেডি, আসান চাচা আইরা। আও। যে রইদ দিন কিতা দেখাইতা। খুব বেশি প্রচুর পরিমাণ রইদ, 26 ডিগ্রি তাপমাত্রা। কিতা কইতাম এখন। এখনো কাজ বাকি, প্রায় বাক্কা কাজ রইছে, কাজ পুরা অইব, বুঝলাম না, কাজ পুরা অইলে আরো সুন্দর লাগবো। ও সাইডে প্রজেক্টটা বেশি বড় প্রজেক্ট আর কি। ও নি, অত রইদর মাঝে আইয়া কিতা মজা পাইমু আল্লায় জানে। হাই, আমরা প্রচুর রইদর মাঝে, আমার তো দেখা যার নি, আমি জানি না, সূর্যর আলো খুব বেশি, প্রচুর পরিমাণ সূর্যর আলো। আমরা এখন পৌঁছে ওদিকে সেবা আছে, আমরা সেবার সাইডে যাইমু, ঠিক আছে নি? আর অনো পানিটা দিল না নি, সবুজ পানি দিত, খুব সুন্দর লাগলো। হাসান চাচা যে শুট নিরা, বুঝছইন নি, কওয়ার মতো না কি। নিরা আস্তে আস্তে আইরা আমার কান্দাত, আমিও যাইরাম, কিছু টিকটক সেলিব্রিটি অকলরে দেখাইমু, বুঝছইন। পরে দিয়া আইরা ব্লগার অকল, বেশিরভাগ আপনার টিকটক সেলিব্রিটি অকল আর কি, তারা জব করেন। বেশিরভাগ ফটো তুলরা তারা সবাই আছইন, একদম মজা মজা করে আর কি। চেহারা নেই, চাইর পাশে, বাম পাশে, ডাইন পাশে, কোনো পাশে উবানির জাগা নাই। আমরা একটা ফটো তোলার লাগি যখন আমার ফটো তোলার প্লেস পাইরাম না। জাগা আছে বাদ, এই জাগাত মানুষ আর মানুষ আছে, কোনো একটা ভালা প্লেস পাইরাম না। প্লেসটা পাইলে আমরা ফটোটা নিমু গিয়া আর কি। হাসান চাচা আইরা, দেখা যাক, আমরা একটা রইদর একটা প্লেস পাইনি, ভালা প্লেস পাইনি বা প্লেস পাইমু নি বুঝো। হ্যাঁ, শিডিউল নাই, খালি লাল লাল নীল নীল চুন দেখা যায়। Romantic mood. আমি ওগুলো বেড়া লাগাই দিই। আমি পারছি না তারে বেড়া লাগাইতাম, মজা লাগছে না, বেশি একটা মজা, রইদ বেশি একটা মজা নাই আর। তো আমরা ওখানে একটা দেখমু কিছু শুট নিমু, দেখমু শুট নিতাম পারিনি এখনো। ভালা আছো নি? কিতা আর? আমরা ওখানে একটা শুট নিমু, দেখি আমরা জাগা পাইরাম, আর মূলত প্লেসটা পাইরাম না, প্লেসটা পাইলে আমরা ফটোটা তুলি নিমু। বেশিরভাগ মানুষ ও সামনে গিয়া দেখমু আমরা প্লেসটা পাইনি। একটু প্লেস পাইলেও মানুষ আর মানুষ, তা তো মজা লাগে না, কি কিতা কইতাম, ঝামেলা কি। তো আমরা দেখাইমু একটু সামনে গিয়া। দেখি। হাসান চাচা কইরা জন মজা অইবো, তাইন সাইকেল দেখাত গেছে না। খুব এনজয় করা, সবে খুব মজা করা, মজাদার মতো মজাদার। হ্যাঁ? এত সুন্দর মডিউল পাইলা তুমি। কিলা? স্কিপ করতে পারলা না। হ্যাঁ? চার্জ এলো গেল, ইয়া, ইয়া। Wow. Wow. Amazing. আমরা শুধু সাধারণ মানুষ না, অসাধারণ মানুষ বলতে হুজুর অকলও আইরা, ইনো একটা ফ্রেশ একটা বাতাস, ফ্রেশ একটা আবহাওয়া, সুন্দর একটা প্লেস। তো ওটার লাগি মজা লাগে আর কি। তো অসাধারণ একটা মজা লাগা, ভালো লাগা। রইদ, আসলে বাংলাদেশে খুব একটা রইদ দেয় না, ওই যে রইদ দেয় তারা এনজয় করা, খুব একটা বেশি এনজয় করা না আর কি, মজা লইরা। আর সবে সবার মতো টিকটক বানাইরা, কেউ আঁটুর উপরে পাও তুলিয়া ভিডিও করা, কেউ ছোট জো করা, ইটা নারিং বিরিং যায়। ডাইনে আছে আমরার শিশু পার্ক, ইনো আসলে শিশু পার্ক নাই, ইটা বুড়া পার্ক। আগে বেশিরভাগ আর কি বুড়া অকল, আমি আপনার বুড়া অকল। ওই জানি অবস্থা, ওই জানি অবস্থা। ওই যে বুড়া অকল উঠছে, ওই যে বুড়া অকল উঠছে ইনো গিয়া। হ্যালো গাইজ, আমরা সামনে যাইমু এখন। সামনে যাওয়ার কারণ হইলো যে আমরা ই সাইডে আর কি বেশি গরম না, যে সাইডে আর কি দরকার ই সাইডে ঠান্ডা আর কি, যে সাইডে গরম থাকবো আর কি, দরকার রইদ বেশি থাকবো, ও সাইডে আমরা যাইমু। কারণ হইলো ইতা রইদ আর পাইতাম না বেশি দিন, কারণ দুই একদিন পরে আবার বৃষ্টি আইবো। তো আমরা ওটার লাগি আমরা সামনে যাইমু, সামনে যাওয়ার কারণ ওটা আর কিচ্ছু না। তো আমরা হ্যালো গাইজ, বেশিরভাগ মানুষ আর কি ও গরম আনি, গরম মানুষর লাগের না আর কি। তারা ধরো কিতা কইতাম আর কি, বাংলাদেশে খুব একটা গরম পড়ছে না, কতদিনর মাঝে গরম নাই, গরম নাই, মানুষ বইরিছে, বইরিছে। তো আমরা এখানে করার পরে আর কি, আসান চাচাও আছইন, আসান চাচার মুখে মাইনষে চাইরা আর চাইরা আর কি। কারণ হইলো ওখান যে ঠান্ডা লাগে। ঠান্ডা লাগে, কোনো গরম নাই বাংলাদেশো, অত ভালা লাগে। তাপমাত্রা 36 ডিগ্রি, যে জায়গাতে আমরা সৌদি আরব, দুবাই, তিতাত আমরা 60 ডিগ্রি কাম করি আইছি, অত গরম লাগছে না। আমরা ইতা দেশর গরম আর বাংলাদেশর গরম অনেক ডিফিকাল্ট, ডিফিকাল্ট না ডিফারেন্স, ডিফারেন্স এক কথা হচ্ছে। হ্যালো গাইজ, এখন দেখমু হাসান চাচা আমরার লাগি কিতা আনছইন, হাসান চাচা কিতা আনছইন, কিতা বা বাইক আনছইন নি? ও খুব ভালা, পার্কিং করিলছো আর জনাই। কিতা আনছইন? ওটা খাইলে মুখে উঠে বাচ্চাইন তো না। মুই জানি, জাল নেই, ওটা খাইছিলাম আমরা। তো মুখ সাইডে দিয়ে হয়ে যায়। কাঁচামরিচ নি? না, মেরে ফেলেছে। হা, হা, হা। আরেকদিন আইছি। শনিবারে আওয়া লাগবে, বন্ধর দিন। আর ওলা পাইলে না, আজকে খালি দিলে নেবে। তোমার ফোন দিও। আমরা কিতা আপা জানো নি? কিতা বিয়ানীবাজার কোন অফিসার? আমরা কলিগ। তাই তো তোমার, তাই না নি, করার লাগবে। এইটা ভরি যায় দিন। গরমে লাল অই গেছে, তো গরম। এগুলো নষ্ট না মানে। লিমার বইন লাগে আইছে। লিমার লিয়া দিও, ও না আইলো নি পার্কো। লিমার বইন। মজা। অনো সস আঁকি নিছে হকলতা। সবতা লাগাইয়া খাইছে। কররা, মজা কররা সবে, সবার মতো, যার যারির মতো। তো আর কিতা কইতাম, অনেকে স্মোকিং কররা, আর যার যারির মতো আর কি। ইটা তো public place, marketing place করি মনে করে না আর কি। সবার সবার মতো তারা এনজয় কররা, মজা কররা। বুঝলেন? আছে। অনেকে টিকটক কররা, বেশিরভাগ ও টিকটক সেলিব্রিটি অকলই না, বুঝছইন না? আমরা তো আর বুঝরাম, ও কইরাম কিতা টিকটকর যে বেশিরভাগ ফেমাস অকল টিকটক কররা, তারা এনজয় কররা, মজা কররা। বুঝলেন? এই হইলো দুপা দিকে নতুন ওয়াকওয়ে যেটা হইছে, ওটা তো কয়েকদিন বন্ধ আছলো, যার কারণে আবার চালু হইছে আর কি ঈদ উপলক্ষে। সবে সবার মতো ভিডিও কররা, সবে সবার মতো কাপল নিয়া আইয়া চক্কর দিরা। তো হাসান চাচা একলা, হাসান চাচার তো কেউ নাই, কষ্ট বিচারা কওয়ার মতো নায় আর কি। যে জাতি আমি আর মজা লাগে, কিতা কইতাম আমি। আর রইদ পড়িয়ারলে নানি আলাদা একটা সুন্দর বারে বুঝা যার বাংলাদেশো কুনু গরম নাই, কত বছরর মাঝে গরম পড়ছে না বাংলাদেশো। আর কিতা কইতাম আর কি, ও আখতা রইদ পড়ছে আর কি, আর ওটার মাঝে ফোকাস পড়ছে, ফোকাস পড়ার পরেই তারার মজা ইয়াম্মি লাগি গেছে, আর কিচ্ছু না। সবে সবার মতো ফটো তুলরা, যে যেন প্লেস সুন্দর হয়, অনো গিয়া সবে ফটো তুলরা, কেউ উল্টিয়া পাল্টিয়া সেলফি, বেশিরভাগ টিকটক পাগলা অকল ইনো আর কি। দেখেন, দেখেন। ওই জানি সাইডের ভিউ অন্যরকম আসছে। আস্তে আস্তে, তুমি জানো না বা?